เป็นที่พักพิงพึ่งพาทั้งทางกายและทางใจของสัตว์ทั้งหลายผู้เดินทางไกล ถ้าเดินทางมาจักภพจักชาติ จักกัปจักกัลป์ จักอสงไขยแล้ว เพื่อเขาเกิดมีศรัทธา หรือบุพเพสันนิวาสเคยกระทำบุญกรรมร่วมกันมา ตกทุกข์ได้ยาก ทุกข์สองอย่าง ทุกข์กาย บ่มีที่อยู่อาศัย บ่มีข้าวกิน บ่มีงาน บ่มีหยังก็แล้วแต่ ก็ได้พักกายซะก่อน หรือบัดนี้คนบ่ได้จนทรัพย์สินทางเครื่องอยู่อาศัยดอก แต่ว่าจนปัญญา เข้าใจว่านี่ ก็เลยได้มาพึ่งพาอาศัยฟังธรรม ปฏิบัติธรรมนำ ณ สถานที่แห่งนี้ แต่ว่าซั่นแหล้ว คนรวยกับคนจนมันบ่ได้ทุกข์เพราะว่ามันมีหรือบ่มีเด้ แม่นบ่ซั่น แล้วจั่งซี้ มันทุกข์เพราะว่าสูอยากมีเด้ สิ่งที่มีบ่มีคุณค่า บ่มีความหมาย มองข้ามเบิด ไผก็ดี พุ้น ไปหาสิ่งที่บ่ทันได้มี ทุกข์เพราะว่าความอยากมี แม่นบ่ล่ะ มองข้ามสิ่งที่มีอยู่นะ แม่นบ่ แต่ละคนถามเจ้าของเด้อ ส่วนคนที่จมอยู่กับที่คือทุกข์อยู่กับสิ่งที่มี เดี๋ยวว่านี่ หวงแหนรักษาแบบลักษณะบ่แบ่งบ่ปันบ่ให้ทาน บ่เอาไว้ให้เป็นที่พึ่งในสัมปรายภพด้วยซ้ำเนาะ